ތިބީ ދެވޯޓު ދެވޯޓުން އެއްވަރުވި ހުއްދަ ދިނުމަށާ ހުއްދަ ނުދޭ ގޮތަށް. އެހެންވީމަ ހުއްދައެއް ނުދެވުނު. އަޅުގަނޑު ދެވޯޓު ލިބުނީމަ އަޅުގަނޑު ނިންމީ ފާސް ވެއްޖެ ކަމަށް. އެކަމަކު އަނެއް އަޣްލަބިއްޔަތުންނޭ އޮންނާތީ ފާހެއް ނުވާނެ ކަމަށް ވަނީ ދެވޯޓު ދެވޯޓުން. ހަތަރު ބޭފުޅުން ހާޒިރުވި. ހަތަރު ބޭފުޅުން ހާޒިރުވި. އެއީ އަނެއް ހުއްދަ ދިނުމާ ބެހޭ ގޮތުން. އެ ސަބަބު؟ ސަބަބަކީ އެބޭފުޅުން މި ބޭނުންފުޅުވާ ޗެކްތަކެއް ކޮށް ނުނިމޭތީ ކަމަށް ވިދާޅުވަނީ. ދެން އޭގެ އިތުރަށް އެބޭފުޅުން ތުހުމަތު ކުރައްވަނީ އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ނުފޫޒެއްގެ ދަށުގަ ކަމަށް. އެހެންވީމަ އެބޭފުޅުން ބޭނުންފުޅުވަނީ އަދިވެސް ހުރިހާ އެއްޗެހި ޗެކް ކުރަން ކަމަށް. 3 މަސް ދުވަސް ގާނޫނު ދޭތީވެ އޭގެ ކުރިން އެބޭފުޅުން ބޭނުންފުޅު ނުވާ ކަމަށް. 3 މަސް ދުވަސް ހަމަވާއިރު.